హాయ్ అండి, నమస్తే. నేను మీ రమ. వెల్కమ్ బ్యాక్ టు నాన్ స్టాప్ కుకింగ్ తెలుగు ఛానల్. ఈరోజు మన రెసిపీ ప్రెషర్ కుక్కర్లో చేసే చికెన్ బిర్యానీ. ఈ చికెన్ బిర్యానీని ప్రెషర్ కుక్కర్లో ఈజీగా చాలా క్విక్గా చేసుకోవచ్చు. అలాగే వంట రాలేని వాళ్ళు కూడా ఒకసారి ఈ చికెన్ బిర్యానీని ట్రై చేసి చూడండి. చాలా అంటే చాలా టేస్టీగా చేస్తారు. ఇప్పుడు మనం ప్రెషర్ కుక్కర్లో చికెన్ బిర్యానీ ఎలా చేసుకోవాలో చూద్దాం. దీనికోసం ముందుగా 750 గ్రామ్స్ చికెన్ తీసుకోండి. ఈ చికెన్ని 2 టైమ్స్ వాష్ చేసి తీసుకోండి. ఇప్పుడు ఇందులోకి మనం జింజర్ గార్లిక్ పేస్ట్ 1 టేబుల్ స్పూన్, పసుపు 1/2 టేబుల్ స్పూన్, సాల్ట్ మీ టేస్ట్కి తగినంత, గరం మసాలా పౌడర్ 1 టేబుల్ స్పూన్, ధనియా పౌడర్ 1 టేబుల్ స్పూన్, లెమన్ మీడియం సైజ్ ఒకటి కట్ చేసి ఇలా జ్యూస్ని వేసుకోండి. అలాగే ఇందులోకి మనం 1/2 కప్ పెరుగుని కూడా వేసుకోవాలి. కారం 1.5 స్పూన్ వేసుకోండి. ఇక్కడ కారం అనేది మీ స్పైసీనెస్ బట్టి మీరు వేసుకోండి. ఇలా కారం వేసిన తర్వాత ఈ మసాలాలన్నీ చికెన్కి బాగా పట్టేలా బాగా కలుపుకోండి. ఇలా చికెన్ మొత్తం కలిపిన తర్వాత ఇప్పుడు ఈ చికెన్ని మనం ఫ్రిడ్జ్లో 1 అవర్ పెట్టుకోవాలి. మీకు టైం లేకపోతే కనీసం 20 మినిట్స్ అయినా పెట్టండి. అలాగే వేరే బౌల్ తీసుకొని బాస్మతి రైస్ 2 గ్లాసెస్ వేసుకోండి. ఇక్కడ మనం చికెన్ అనేది 750 గ్రామ్స్ కాబట్టి బాస్మతి రైస్ కూడా 750 గ్రామ్స్ ఉండేటట్టే చూసుకోండి. ఇప్పుడు ఈ రైస్ని బాగా వాష్ చేయండి. ఇలా వాష్ చేసి దీనిని కూడా 1 అవర్ నానబెట్టుకోండి. గంట తర్వాత ఇప్పుడు ప్రెషర్ కుక్కర్ పెట్టుకోండి. ఇందులోకి నెయ్యిని 2 టేబుల్ స్పూన్ అలాగే ఆయిల్ని 2 టేబుల్ స్పూన్ వేసుకోండి. ఇక్కడ యాలకులు ఒక 4, లవంగ 4, దాల్చిన చెక్క 1, బిర్యానీ ఆకు 2, షాజీరా 1/2 టేబుల్ స్పూన్, జీడిపప్పు ఒక 8 నుంచి 10 వేసుకోండి. అలాగే మీడియం సైజ్ ఆనియన్ 2 పొడుగ్గా కట్ చేసి వేసుకోండి. అలాగే పచ్చిమిర్చి ఒక 5 నుంచి 6 వేసుకోండి. ఇప్పుడు ఒక గరిటె తీసుకొని ఈ ఆనియన్స్ అన్నీ బాగా కలిసేలా కలపండి. ఇలా ఈ ఆనియన్స్ కొంచెం కలర్ చేంజ్ అయ్యాక మనం ఇందులోకి మీడియం సైజ్ టమాటా ఒక 2 పొడుగ్గా కట్ చేసి వేసుకోవాలి. అలాగే ఇందులో సాల్ట్ను కూడా వేసుకోండి. ఇక్కడ సాల్ట్ వేసుకొని ఈ టమాటాలని ఒకసారి కలుపుకోండి. ఇలా కలుపుకొని దీనిపై మూత పెట్టుకొని మీడియం ఫ్లేమ్లో ఒక 3 to 4 మినిట్స్ ఉంచండి. దీనివల్ల టమాటా అనేది కొంచెం బాగా మగ్గుతుంది. ఇలా టమాటాలన్నీ బాగా మగ్గిన తర్వాత మనం ముందుగా మ్యారినేట్ చేసిన చికెన్ని ఈ ప్రెషర్ కుక్కర్లో వేసుకోవాలి. ఇలా చికెన్ మొత్తం వేసుకొని ఒకసారి బాగా కలుపుకోండి. ఇప్పుడు ఈ చికెన్పై మూత పెట్టుకోండి. ఇలా మీరు మధ్య మధ్యలో మూత తీస్తూ చికెన్ని కలుపుతూ ఉండాలి. ఇలా మనం 10 to 15 మినిట్స్ ఈ చికెన్ని బాగా కుక్ చేసుకోవాలి. ఇలా ఈ చికెన్లో వచ్చే వాటర్ ద్వారా ఈ చికెన్ అనేది 60 to 70% ఉడుకుతుంది. ఈ చికెన్లో వచ్చే వాటర్ అంతా బాగా ఇంకిపోయే వరకు మీరు చికెన్ని బాగా ఫ్రై చేసుకోండి. ఇలా చికెన్ మొత్తం దగ్గరికి అయిన తర్వాత మనం ముందుగా నానబెట్టిన బాస్మతి రైస్ని ఈ చికెన్లో వేసుకోండి. ఇలా రైస్ మొత్తం వేసుకొని ఒకసారి బాగా కలుపుకోండి. ఇలా రైస్ అంతా వేసుకున్న తర్వాత ఒకసారి మీరు గరిటెతో ఈ చికెన్ రైస్ని బాగా కలుపుకోండి. ఇప్పుడు ఈ రైస్ పైన మూత పెట్టండి. ఇలా మీరు లో ఫ్లేమ్లో 1 నుంచి 2 నిమిషాలు ఉంచండి. దీని తర్వాత మూత తీసి కలపండి. ఇప్పుడు ఈ బాస్మతి రైస్లోకి మనం 3 గ్లాసెస్ వాటర్ వేసుకోవాలి. ఇక్కడ మనం రైస్ని 2 గ్లాసెస్ తీసుకున్నాం కాబట్టి వాటర్ అనేది 3 గ్లాసెస్ వేసుకుంటే కరెక్ట్గా సరిపోతుంది. ఒకవేళ మీరు నార్మల్ రైస్తో చేసేటట్టయితే 2 గ్లాసెస్ రైస్కి 4 గ్లాసెస్ వాటర్ వేసుకోండి. ఇలా వాటర్ వేసుకొని రైస్ అంతటిని ఒకసారి కలపండి. ఇక్కడ మీకు సాల్ట్ ఒకసారి చెక్ చేసుకోండి. ఇందులోకి మీరు కొంచెం కొత్తిమీరను వేసి ఈ ప్రెషర్ కుక్కర్పై మూతను పెట్టుకోండి. ఇప్పుడు మీరు మీడియం ఫ్లేమ్లో ఈ ప్రెషర్ కుక్కర్ అనేది 3 విజిల్స్ రావాలి. 3 విజిల్స్ తర్వాత స్టవ్ ఆఫ్ చేసేయండి. దీని తర్వాత ఒక 20 మినిట్స్ వదిలేయండి. ఇక్కడ నేను 20 మినిట్స్ తర్వాత మీకు కుక్కర్పై మూత తీసి చూపిస్తున్నా. చూశారు కదా రైస్ అనేది ఎంత పొడి పొడిగా ఉందో. అంతే అండి,
ప్రెషర్ కుక్కర్లో చికెన్ బిర్యానీ చేసుకోవడం ఎంత తేలికో మీరు కూడా చూశారు కదా. ఈ వీడియోని చూసి మీరు కూడా తప్పకుండా ఈ రెసిపీని ట్రై చేయండి. అలాగే ఈ వీడియో మీకు నచ్చితే ఒక చిన్న లైక్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి మన వీడియోని షేర్ చేయండి. మరెన్నో రుచికరమైన వంటల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.